సో గాయస్ ఇప్పుడు మనం సోలో స్క్వాడ్ అయితే ఆడుతున్నాం. మనమైతే నో గన్ ఛాలెంజ్ అయితే చేయబోతున్నాం గాయస్. మనమైతే క్లాక్ టవర్ లో ఉన్నాం ప్రజెంట్. ఎవరైనా ఉన్నారో చూద్దాం మనం. సో గాయస్ ఇక్కడ అయితే చూడండి ఒక స్క్వాడ్ అయితే ఉంది. స్క్వాడ్ మనమైతే రేపేద్దాం. ఒకరు వస్తున్నాడు, తీసుకోరా ఒకటి. నీకు హెడ్ షాట్ గుండుతో ఇస్తారా? సో గాయస్ ఇక్కడ మనీష్ గారు ఉన్నారు, వీడిని కూడా వేసేద్దాం. మనకైతే 2 kills అయితే వచ్చేసాయి గాయస్. ఏంట్రా నువ్వు కొట్టిన కొద్ది లేస్తున్నావు, ఇంకో కావన్నారా? తీసుకోరా, ఇంకోటి తీసుకో. అలా పడుకొని ఉండరా బాటుగా. సో గాయస్ మనకైతే సేఫ్ జోన్ అయితే సింక్ అవుతుంది. మనమైతే కార్ వేసుకొని అయితే వెళ్దాం గాయస్. ఇక్కడ ముగ్గురు ఉన్నాడు, వీళ్ళను కార్తోనే గుద్దేద్దాం గాయస్. బుయ్యామా అదే ఒక్కడే ఉన్నాడు అనేసి బుయ్యామా అదే. వచ్చాను రా, అయ్యాను రా, చూద్దాం. నేనే గ్రానైడ్ వేస్తాను రా, మీరు అందరు అవుట్ అయిపోయారా. చూడండి రా, ఇట్లుంటది ఆడంగా.